밤에 불청객 코골이 식품으로 예방해봐요. 먹는 것만으로 코골이를 예방하고 개선할 수 있는 식품들 함께 알아볼까요? 1. 차. 캐모마일차, 녹차, 페퍼민트차, 홍차 등은 코골이를 예방하고 목의 막힘을 완화하는 데 효과적이에요. 2. 치즈. 치즈를 규칙적으로 섭취하면 수면 무호흡증의 위험을 낮출 수 있으며 특히 치즈 섭취량이 많을수록 그 효과가 커요. 3. 두유. 우유 대신 두유가 좋아요. 유당 불내증이 있는 사람들에게 특히 유익하며 코막힘을 유발하지 않아요. 4. 강황. 강황은 항염증 효과가 있어 호흡기의 염증을 제거하고 코골이를 개선하는 데 도움을 줘요. 5. 꿀. 꿀은 항염증 및 항균 효과가 있어 기도 폐쇄를 예방하고 목의 부기를 줄여줘요. 6. 생선. 붉은 고기 대신 생선을 섭취하는 것이 좋으며 이는 염증에 영향을 미치는 포화지방을 줄이는 데 도움이 되어요. 7. 올리브 오일. 올리브 오일은 목의 붓기 감소로 통기를 원활하게 해주어 코골이를 멈추는 데 도움을 줍니다. 건강한 식품을 통해 코골이를 예방하고 행복한 밤 보내세요.